어떤 수를 소위수분해 했더니 2의 세제곱 곱하기 네모가 되었대. 약수의 개수가 8개래. 자, 가장 작은 수를 구하려고 했더니 네모가 만약 2라면, 그지? 네모가 2가 되면 이 수는 어떤 수가 돼? 2의 세제곱 곱하기 2니까 2의 4제곱이지? 얘는 약수가 4 더하기 1이니까 5개지? 조건에 맞지 않지? 만약에 네모가 2라고 3이라고 얘기를 하면 얘는 2의 세제곱 곱하기 3이지? 얘 약수의 개수는 3 더하기 1이고 곱하기 1 더하기 1이니까 8개 맞지? 그래서 답은 3이 되는 거야.